তুরা বা, বাড়িরাম তুরা যাই। গিয়া তুরা প্রশ্ন আনতাম গিয়া। হয় কিতা রে? কিতা হইছে? হয় কিতা বেটা? চোখে মুখে দেখছ নি? এখন বাইক দিয়ে তুলি আমার মারি আসে বেটা, ওই। হই, তোরে একদম, একদম দেখছ নি বেটা, ওই। হ্যাঁ? কিতা মাত মাতো? তুমি কিতা বাড়ির উঠানো আটো নাইনি? কে? হই, হই। বাড়ির উঠানো আটো নাইনি? এ, সরো, সরো। এ, সাইডে দিয়ে আটতে পারো না নি? আমি কোন বাড়ি দিছি, ওই, হই। খালি দেখো। হে, হে, মা, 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 এক থাপ্পড় মারি। মারি দেবস না। তোমরা চোখে মুখে দেখো না। দেখ, এটা গরম হইয়া খাইবার লাগে, এটা কোনো ডাক্তার খাইতা। দাদা নি ভাই, দাদা ভাই, ভাই, সারো, পাই দেই, সারো। এ, ওইছে রে বা। হ্যাঁ? ওইছে, ওইছে দেই। কিতা হইছে গো? মানে খানো রাস্তা আর খানো মাঝে দিয়া আটা লাগে, কিতা তুমি বাঙালি ফিটি। একবারে বালা করি গেলি। বাইক চালাই গেলি একেবারে। এটা কিতা বাড়ির উঠান নি? ঠিক আছে। উঠানো আটো লাগে। এ, তোর ভাই উঠান, তোর ভাই উঠান নি। সরকারি রাস্তা যেরা মনে করো লাঠি যায়। এখানে ট্যাক্স দিয়া চলি আর। তুই ট্যাক্স দিয়া আমার দিন নি? হ্যাঁ? ভাই গিয়ে নিব দাদা, আইয়া আনি মরো, ও, ওবা মারিচ্ছে। কমপক্ষে তুই দেখতে বেটা। হ্যাঁ? তো চোখ, চোখ মুদাই তোমার। লাগছে নি তোমার কথা? তে লাগাইছো না, মামা, তুলালি মারি, তুলালি মারি আসলো। তুলালি মারি আসলো। আচ্ছা, এখান দেখে দেবো, দেখে দেবো। এখন মাইর করিও না, এখন মাইর করিও না। হুনো না, মুরব্বী মানুষ ধরা নি কিলা কুদাম মুদাম কুতরা। হ্যাঁ? এক পাও কবরো আর এক পাও বারো। ইখান দেখিয়া দেবা লাগবো। তোমারও বা ইবা যাইতে একটু খেয়াল করি যাবা লাগতো। খেয়াল করতো কি? হে বাইকে লই গেছে। ও দেখছো নি? আপনি হ্যাঁ? বুঝাইতরা, ও দেখছো নি? হে গাঁও তোলা করে রে বউ। প্রেম আছে তো তোলা করে, প্রেম আছে তোলা করে। হ্যাঁ? ওই যে ইখানে এমনি শেষ করমু রে বা। তুমি অইলা বাইক চালাইতে দেখিয়া যাইও রে বা ইটা। হুনো চাচা, আমি চাইয়াও চালাইয়ার, আস্তে আস্তে চালাইয়ার। এবারে মানে গা গাট্টামি করিয়া মাঝে দিয়া আটিতরা। বুঝছো নি? হরন দিলেও তো হরন দিছি। হরন দিয়াও বেটা ডুলের না। এখন ওই বুঝা যার ইখান বাড়ির উঠান। ওই যে যেখান ওইবার ওই যে আর দুইজনের দরবারখানার বাদ দাও, বুঝছো নি? ইখান এমন দুই শেষ করি দেবা লাগবো। আমি দোকানো বনো, আর রাস্তা দেখি তুমি যেন দরবার লাগাইছো, চিল্লানি হুনিয়াও আমি আইয়া। হ্যাঁ? কিতা করছে বুঝতে পারি, মাজন? বুঝছো নি? হ্যাঁ? মাজন দেখছো তো? দেখছো তো? দেখছি তো, সব দেখছি তো, সব দেখছি। আচানক বাইকে লইছে। তো পয়সা তো কই কিছু মনে লাগি। সব দেখছি, এর লাগি। চিনবি আমার, এর গিয়া। এর গিয়া। ইটা বহুত বেড়া কইছইন, তোমার লাখান চিনাইবা। নিজে সিধা অইয়া উবাইতা পাররা না, আর মানষরে আবার চিনাইতা। চিন পাইছো না কানো? বুঝছইন নি? ওই যে রে বা। খালি ইটা ওই যে আটোন, বুঝা যায় ইটা বাড়ির উঠানো আটিতরা। ইটা মাতিবার কাম নাই, এখন তো মাতিলে তো দরবার করো। জিও, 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 আমরা তো বুঝা মানুষ, দোকানদার মানুষ। আমিও দোকান থেকে শুনিয়া আই। জিও, জিও, যার যাই, আসসালামু আলাইকুম। না, না, ইটা কুনু মানতে হলো নি। কিতা অইছে রে দাদা, কিতা অইছে? মাস্টার সাব ভালা আছইন নি? ও। ওই তো আর কিতা। ওই যে আমরা ওই যেন গাউরু গাছে ওই যেন, কিতা রমজান না কিতা নাম? ফা মাটি লাগে না। বাইক কেন লইয়া মোর কই ধাক্কা মারি দিয়ে? কই ধাক্কা মারি দিয়ে? আপনে কই যাইতা? আমি স্কুলো যাইতাম। আইজ যুদি অউ যে মাজন দোকানদার অইতো না, আইজ বাড়িয়া ঠিক করিলাম নে। যাউক্কা, দরবার করছইন না তো? দরবার দিয়ান করা ভালা না। আরে বাবা, তালা পাগল অইলে মানে। আচ্ছা, পাগল অইলে। দরবার করা না, যাউক্কা। আইজ রাত্রি বাড়ি একা ঠিক করি, একা ঠিক করিলাম নে। আচ্ছা, যাউক্কা, আর সামনে রাগ করি না নি, যাও। যাউক্কা। কিতা বেন্দাজ করছে? ওই কান্দস কে, কিতা অইছে? স্যারে মারছে। কিতার লগে মারছইন বাবা? স্যারে, পড়া পাই না। ওটার লগে মারছইন না নি? মাস্টর অখন কিতা স্কুলো নি? অ। এ, চল আমার লগে। দেখরায় নি? কুটিমুটি আমার হুরুতা করে কিলা মাস্টরে আত তুলতো। আয়, সরকারেও কইছে হুরুতার গাত আত দিতা না, বুঝাইয়া পড়াইতা। তানে কে অর্ডার দিছে আমার ফুয়ারে মারতা? ও মাস্টর সাব, ও ভাই, আপকো চাই। ও কোন, কিতা অইছে? আপনে তারে মারলা কিতার লাগি? আপনে উত্তেজিত অইন না জানি। এ সব দিনই বুঝছইন নি, পড়া পায় না। আর হুরুতার লাগি খালি লাগালাগি করে, বুঝছইন নি? ও কুচাকুচি, কুচাকুচি ওটা করে, বুঝছইন নি, হুরুতার লাগিয়া। তারও পড়া নষ্ট অর, আর লগে হাগুরও পড়া নষ্ট করে, বুঝছইন নি? ও তারে নানি, বুঝছইন নি, আমি বাড়িত উগু মারছি। কই একটু ডরাইবো, হুরুতার লাগি লাগালাগিও বাদ দিবো আর পড়িবো। ওই যে আপনে কইতরা, এ পড়া পায় না আর হুরুতার লগে শয়তানি করে, আপনে তারে বাড়ি দুইটা মারছইন। এ মাইর খাবার উপযুক্ত অইগেছে নি, তার উপরে যেন আত তুললা। কিতা মাত মাতইন? হ্যাঁ? ও যেন হুরুতার করে আপনে বাইড়াইলা। ওই, রমজান, রমজান, তো অইছে না। কইছে নি আপনারে সরকারে মারিয়া পড়াইতা হুরুতারে? রাগ করি না জানি, রাখো। কিতা, অইন্য রাগর মাত কিতা? দম লাগো না বা তুরা। রমজান, তুরা দম লাগো। ও বা, মাস্টর লাগি এই তুলবে তুই মাতস কি? এখন শিক্ষক তাইন। মাস্টরর ভাই কিতা লাগি গরম অইছে তুমি জানতায় নি? ও দেখো, আমার ফুয়ার গতর। এ, মারবার অধিকার কে দিল তানে? তাইন পড়াইতা, বুঝাইতা। ইনো তারে কিতা পিটিবার লাগি দিছে নি? তুই কিতা গরু রাখাত গেছো নি? যে গরুয়ে কথা হুনছে না, ওগুরে বাইড়ে আনতা। তুই তো গরম অইছে, দম লাগ তুই। মাস্টর অইলো গিয়া মানুষ, ওই যে আমরা যে ছাত্র দেই, ছাত্ররে শিক্ষা দিবার লাগি, এরা মানুষ বানানির গড়ার কারিগর। বুঝছো না নি? মাস্টর লাগিয়া তুমি অত গরম অইও নায়। মাস্টর কও, মেসাব কও, হ্যাঁ, এরা আমরার ফুয়াইনরে মানুষ বানাইতা, শিক্ষা দিতা, এতে তো গরমর কারণ নাই। শিক্ষা দিতে গেলে এক দুইটা মারা লাগবো, তুমি অত গরম অইও নায়। দেখইন দাদা, আমি তো 7-8 বছর থাকিয়া অনো আছি নানি, ইলা কুনু হুরুতারে মাইর দুর করছি নি? আমি মারি না, শিক্ষা দিতে সময় অইলে ইলা একটা দুইটা মারা লাগে, গিয়ে একটু শয়তানি করে, ওটার লাগি আমি ওটারে মারছি, বুঝছইন নি? হুরুতার লাগি আর কুচাকুচি করে, ওটার লাগি আমি তারে কই একটু ডরাইবো, ডরাইলে পড়া হিকিবো, তারও ভবিষ্যৎ বানাইবো হে, বুঝছইন নি? ইটা তো ঠিক আছে। হুনো, আপনে আমায় আর মারতাম পারিয়ার না, কিন্তু আমার ফুয়ার মাইর দেখি আমার বরদাস্ত আর না। আইজকুর বারা আপনে আর আমার ফুয়ার গাত টাচ করবা না, খুব অসুবিধা অইবো। আপনে পড়াইতা, পড়াইবার লাগি আইছইন, সরকারে আপনারে বেতন দের, আপনে সুন্দর করি পড়াউক্কা, কিন্তু মারামারির কুনু সিস্টেম নাই। আর আপনে খাস করি আমার ফুয়ার গাত আর আত দিবা না। ওবা, ও অইছে, আর তোর হুরুতারে মারতা না মাস্টরে। ও যাবা। আচ্ছা, আমি আর আপনার হুরুতারে মারছি, বুঝছো নি? আমার একটা ভুল অইছে, মাফ করি দেউক্কা, বুঝছো নি? আর জীবনে আপনার হুরুতারে মারতাম না, বুঝছো নি? ঠিক আছে, আপনে ওলা খেয়াল করি চলবা। আয়। হুনুক্কা মাস্টর সাব, খারাপ পাইবা না আপনে। এগু আমরা গাঁওত, ইতা বুঝরা নাই কিছু, মালকলি অই গেছে না নি? ই এখন ই গরমে আর, কিন্তু মাস্টরে তো শিক্ষা দিতে লাগে। আমি তো 8-9 বছর থাকি আছি। ও, যাক। ওলা কুনু পাইছিলা নি? জি না, পাইছি না। জি, যাক, যাক, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খারাপ পাইবা না। জি না। আরে আয়, আগের যুগো দেখো, আমরা পড়িলাম, অত মাইর দিলা মাস্টর অকলে। এখন কু দেখো, মাইর ডান্ডা দুগু মারা আয়, কি জাতর বুঝা লইয়া বাড়াইতে আইও। ইটা তো রমজানর কামটা ঠিক অইলো নায়। যেন মাস্টর লাগি যেন হে। ইটা রহমত, কানো? ও, আসসালামু আলাইকুম, ঠাকু ভাই নি? ও, কানো ইতায়? ও, আমি বাড়াইতাম, আপনে কানো ইতায়? আমি তান তুরা সেরাগিত। কিতা বকি বকি আও? আমি ওবা যাইয়ার না নি। আখতা দেখিয়ার মাস্টর লাগিয়া রমজানর কিতা বকাবকি করে। বুঝলাম না, কিতা বকাবকি করে, মাস্টর লাগিয়া বকাবকি করতো কি? এই স্কুলর মাস্টর। কিতা লাগি বকাবকি করে? হুনছো নি? মাস্টরে মনো কয় তার ফুয়াগুরে বাড়িত গুছি মারি দিছিলা। আচ্ছা। ও মাস্টর লাগিয়া তুমার ইতা বকাবকি করের। ও আমি গিয়া দেখিয়া তুমার ভাঙ্গাই দিয়া আইছি। ইগুলা করে। ওদিন আমারে বালা বালি, বাইকত লেবালি মারি দিছিল। ইগু গাঁওত আনি মাতি লাভ নাই। ইগিয়ে মানুষ ইগুত লাগে না তার। আইজকাল মাস্টর লাগিছে কি ফিকা দিয়া, না নি? ওই বা। আরে বাদে তুমি শেষ করি দিছো তো? দিছি শেষ করিয়া। ইটা ব্যাপার অইছে আর কই যায়। কিছু মালকলি অই গেছে না। ও, যাও, যাও। আই, হ্যাঁ? কে যাও, কোয়া? ইটা খানো কামো যাই আর বাজি। আরে মাজন, কিতা বাতি যা? কিতা করতে? দিবে তো। এ তো বিকে যা সাইন। আমারে এই দে। ও, দেখো, এটা হলদি গুঁড়া দে। এই যে ডায়মন্ড বেটা। ও, আচ্ছা, আচ্ছা, ডায়মন্ড। এটা মজা আছে বেটা, তো এটা। ও, এগু মরিচ দেও, ডায়মন্ড তো মজা আছে বেটা, বুঝছো তুই? মশলা গুঁড়া দে, তো ডায়মন্ড মজা আছে বেটা, ওই। চাচা, মরিচও দিলে, আর কিছু লাগবে না? ইয়ো, তুই তো মজা আছে, তো তেল দে রে বেটা আমারে। তেল। তেল আধা লিটার নি না, 500, 200 গ্রাম? 200 গ্রাম দিলা। আর কিছু? আর কিতা দিতে কসাই? দেখি, দেখি। আর কিতা তো, এগু গ্যাস লাইট দে। তো এটা মজা আছে, বুঝলি, বাতি যা। ও চাচা, গ্যাস লাইট। অইব, এটা জাল দে বেটা। বালা আছে, বালা আছে। এটা যে মস্ত অইছে। হিসাব করলে না নি? ও, হিসাব কর বেটা, হিসাব কর। 95 টেকা চাচা। এই তো, ইগু কত? 35 টেকা। আচ্ছা, ইগু কত? ইগু 20। 55, আর ইগু কত? 20। অইলে 75, লাইট ইগু 10 টেকা না নি? হ্যাঁ। 85 টেকা। ই 10 টেকা, 95 টেকা, এই, এই, তোর টেকা করে দিলাম মাঝে, ওই। চাচা, হিসাব দাম না করছো? আমার হিসাব বুঝো না, চাচা। হ্যাঁ। ডাইলমুট যেন আমার 10 টেকার খাইলে আয়, ইগুন ধরতাম না নি? এই দূর, কোনটা খাইলে? ডাইলমুট দুগু আইয়া টেস্ট করলাম, কিন্তু তোর টেকা দেওয়া লাগে নি। ও টেস্ট অইল নি, চাচা, যতবার আমারে জিকাইলে আমি দুম খারায়, আমি দেখি আর অতটা, অতটা করি মনে হয় 10 টেকার বেশি খাইছো, তাও আমি 10 টেকা ধরছি। আমি অত নিতাম না। কেনে নিতাম না? আমার সব জিনিস বার করে আমার ডাইলমুটও খাইলে। টোকা বাদ দেবো নাই। টোকা 85 টেকা, তুই 95 টেকা কিলা কইলে? তুমি 10 টেকা ডাইলমুট খাইলে গো, আমার গো বাসা দেখতে আইনা। ডাইলমুট দুগু টেস্ট করছি, আমি দেওয়া তোর মাল। নিতাম না। দোকানো আবার কিসার টেস্ট করা? হ্যাঁ? কি তুই বা? চাচা, চাচা, আমার মাত বুঝবা। তাই না? মাজন নেমে কই? হুনো, মাত হুনো। ও, তুমার দোকান থাকি আমি 85 টেকার মাল, হে তো দিছে 95 টেকা। ইটা কিতা টোকাটোকি? 85 টেকার মাল, 95 দিছে রে, তুমার তুই যায়। এ কিতা টোকাটোকি আনবা করলায়? ইটা রে, ইটা হাছা নি? জিজ্ঞাসা করে, ওই দেখো, ওই গরিয়া নি 35, আর লগে 40, ও কত 75, আর ও 85, তো বাতি যাবে 95 টেকা কয়। ইটা হাছা নি? তাইন ও জিনিস লইতে লইতে ডাইলমুট অতগু খাইলিছইন। আমি 10 টেকা ধরছি, এখন কইন তা বুলি টেস্ট করছইন, দোকানো আবার কিসার টেস্ট করা? আপনে কিতা হাছা ডাইলমুট খাইছিলা নি? ও হে দে আরে, ও ডাইলমুট তো টেস্ট করলাম খাইয়া আরে। ওগুলো 10 টেকা ধইলা, 10 টেকা ধইলা। আপনার নিজর খাসলতটা বদলাইন। 85 টেকার মাল লইয়া আর আপনে খাইলিলা 10 টেকা, লাভ কত টেকা? তো টেস্ট করছি, টেস্ট করছি রে বইটা। বুঝছইন নি? ও হুনো, টেস্ট বুলে করছইন। এ দাদা, ভাতিজা তো ঠিকই তো ধরছে। ভুল তো কুনু করছে না হে। তোমার সামনে রে 85 টেকা, 95 টেকা ধরিল, তুমি কিতা মাতো ইটা? আপনে একজন মুরব্বি মানুষ, বিচারখান আপনার টাইম দেই। 85 টেকার মাল লইয়া 10 টেকা খাইলা, ক টেকা লাভ? আপনারা ওটা বাদ দেউক্কা। গাঁওর মানুষ অইয়া 30 টেকার মাল লইয়া আর ওটা খাইলাইন, ওটা খাইলাইন, ওটা খাইলাইন, ক টেকা লাভ? বিচারখান আপনার টাইম দিলাম, আপনে বিচারখান করুন জানি। হাছাউ, তে আমরারও দোষ কিছু। আমরা প্রায় মানষে আইয়া দোকানো মাল 50 টেকা লইলাম, অগু থাকি আত লাগাই তুরা, হগু থাকি আত লাগাই তুরা, আমরা খাইলাই। মনে করি ইটা তো টেস্ট করি, বক্কা খাইয়া, কিন্তু ইটা তো মাঝে মাঝে লইয়া আনছইন, ইটা না বুঝাই না। গতিকে, ভাতিজা, খারাপ পাইও না। না, খারাপ আর পাই না। তোমারে 95 টেকাও দিয়ার আমি। ঠিক আছে। বুঝছো নি? আর ভাই, খারাপ পাইও না, দোকানে বাক্কা উল্টা পাল্টা মাতিলাইছি। আর ইলা ভুল আর কুনু দিন না। আর যদি কুনু ভাই ইলা ভুল করি থাকইন, তে অখন বাদ দেউক্কা, মানষে আইলে কইও, বলি, "ইখান বাদ দেও, ওলা বুঝাই দিও মানষরে," বলি, "ইটা বালা জিনিস নায়।" বেটায় তো লইয়া আনছে তো। তুমি ইগু লইয়া আনিলে, আর ইগু যে আনা পয়সা খাইলে, কার হক খাইলে? তেরা ভুল অইছে বিরাট। ভাই, মাফ করি দিবা, গুসা করি না। ভাতিজা, গুসা করি না। না। আচ্ছা, ও তোমার টেকা কিন্তু কত, 95 টেকা নি? জি। আচ্ছা, ও কিন্তু, ও নেই, আমি 95 টেকা দিলি। পয়সা না দিলি, হ্যাঁ? চাচা, হ্যাঁ? 95 কাম নাই, আমার 85ও দিলাইন, আর আপনে যেন বুঝছইন। না, না। ওখান বড় কথা, ওই বড় কথা। এগু তোমার হক, তুমি আমারে বুঝাই দিছো, আমার তো আর ওখানে বহুত বড় জিনিস। স্ক্যানার কেন? ও, স্ক্যানার লাগিল আছে। পাইছি, পাইছি। হ্যাঁ। ও দেখো, দিছি 95 টেকা। আচ্ছা, আই, হ্যাঁ? আও গিয়া। যাউক, চাচা, আইজ তো বেটায় বুঝ পাইছইন। মনো অয় তানর ভুলখান গেছে। আর তুমি বও, আমি সকাল থাকি ভাত খাইছি না, ভাত খাইয়া গিয়া। বও, তুমি বও। আর তুমি মানষর লগে কিছু চাচা মাতিও, না মাতলে ইতা কারবার করা যাইতো নায়। এ আল্লাহ, ওগুয়ার। এ আল্লাহ। চাচা, চাচা, কিতা অইছে, কিতা অইছে? ও ভাই, ও চাচা। ও। ডরাইন না জানি, ও ভাই। বাবা, তোরে মোর ডর করে, ডর করে। জি না, জি না, ও ভাই, ও ভাই, ও ভাই। এ আল্লাহ। বাবা, তুই যাগি, তুই যাগি, যাগি। জি না, জি না। হ্যাঁ? তুমরা ডর করে। ফালাই দিবা রে ভাই, সাতো ইটা কিতা? তা করছো, করছো, বাবা। ক্যারি ব্যাগে ঢুকাই আনলায় না। তুই যাগি, ফালাই দিবে। ও, বেজার অইও না, গতদিন আমিও থুড়া তাড়াহুড়াত আছলাম, আপনারে হয়তো ভুলবশত মাত দুই যেখান মাতি দিছি, ইটা আল্লাহ ওয়াস্তে মাফ দিবা। আচ্ছা, আচ্ছা, আমি তুমারে ডরাই গেছি, উপরে তুলি দিবা, ডর করে। না রে বা, না রে বা, না। আচ্ছা, যাও, বাবা, তুমি তো ভুল বুঝছো। জি, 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 জি। আও কি যাও, ভাই। যাও, আমি আগুয়াই দিমু, না, না, আমি না, আমি না। আমার ফালাই, ফালাই দি, ফালাই দি। জি না, জি না, আস্তে চালাই, আমি আস্তে চালাই। ফাটে নাই, ফাটে নাই। আস্তে চালাইমু। হ্যাঁ? আস্তে চালাইমু। উঠি যাও নি? উঠি যাও। আচ্ছা, তুমি যাও গিয়া। আটো, উঠি যাও। না, আমি আমার আটি যাইমু, তুমি যাও গি, যাও গি। যাও, বাবা রে। না, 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 যাও, যাও, যাও। আচ্ছা, আমি গুসা করছি না কিছু, যাও। আচ্ছা। কান থাকি রে, কান থাকি রে। আমি ও বাড়িগ্রাম থাকি ছুড়াই। আচ্ছা, আমি ডরাই গেছি, যাও, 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 যাও। দাদা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ফুয়াগু বালা আছে, তার সির অইতে পারে। বুঝ পাইছে তার অখন। ঠিক আছে, আমারও দোষ। তোমার তাহলে আমি যাচিয়া করছি। হ্যাঁ রে, আইজ প্রায় 3 বছর অইগেলো। এখন বানা করি তার নামও কানো লেখতে পারে না, আর আমও কান বানান করতে পারে না। আইজ দেখি যে আইছইন, মাস্টররে গিয়া জিগাইতাম, কিতা পড়াইতরা 3 বছর থাকি? আমার নাম লেখতো তো দূরর কথা, তার নামে লেখতো পারে না। সুজা বানানো তা আম, কাঁঠাল, জাম, কুচ্ছু পারে না। আইজ মাস্টররে জিগাইতাম। ইতাম বিচার এখানো, পরে আমার তো বারোই। আবার তার খবর নাই, দেখো চাইন, দেখো চাইন, কানো গেল? হ্যাঁ? ও করামত! ও করামত! ও করামত! ওই, আইছি, আইছি, আইছি। দূর বেটা, কত সময় অনু বইয়া বারছি তোর। না, ও ভাই, তুমি কুনু দায়িত্ব চিনলা, জ্ঞান নাই। যাই, মানষে গিয়া বারছি দে বইয়া। ওই বা, চলো। যাইতাম বিচার এখানো, হতা তুমি বেরোসা করস। আট, আট, আগে, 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 আগে আট। আইয়ার তোর বই, দেখো। হ্যাঁ? আমি তো অত দূর থাকি আইলাম। কাম এখন আটি গেলাম তো। আইয়ার। না, না, বিচার না গেলে অইতো নায়। কিতা রে, কানো, কানো বেটা বাতি যা। চাচা, আর মাতিও না। হ্যাঁ। আইজ 3টা বছর ডেইলি আমার ফুয়া স্কুলো যায়। আইজ তারে এখন পর্যন্ত হে তো তার নাম লেখাখান জানে না, যেন তার নামখান বানান করতে পারে না। আমি কইলাম, "তোর নাম আইচ্ছা পারে না, সুজা বানান, আর মো আম, আমুকও বানান করতে পারে না।" তো এখন আমি 1-2 ঘন্টা তারে ইয়ে করলাম। এখন তো কানো বারইছো? মাস্টররে জিগাইতাম, কিতা পড়াইন তাইন স্কুলো না গো, খালি হুরুতারে গফ করা তাইন না স্কুল পড়ানি তাইন। ও দেখছো নি? হ্যাঁ। কিতা দেখছো নি? মাস্টর অকলর কুদানির পরিণাম। ও, এখান আমি হুনছি। মাস্টরে তুমার হুরুতারে মানে দু বাড়ি মারি দিছলা, আমারে করামত মিয়া কইছইন। বা মাস্টর দিন পাইছলাম, আমারে গফ করছইন আরি। তুমি মাস্টরর বায় খুব ফিকা ফুলিয়া গেছো মাস্টরর বায়। ও, আইজ পাইছো নি ইটার ফল? আইজ তুমার ফুয়া 2-3 বছর অইগেছে, নাম লেখা জানে না, পড়ায়, আম বানান করতে পারে না। 3 বছর তাইন কিতা পড়াইলা? মাস্টর এটা সরকারি বেতন পাইতো। হে তুমার ফুয়াগুরে পড়াইত লাগিয়া, হে ফইল বাড়াইত গেছে না। বুঝছো নি? তুমার ফুয়ায় পড়াইতো আর ফইল বাড়িতো। কিতা মাত মাতইন চাচা? ইনো হে পড়াইতো, ইনো ফইল বাড়াইতো কিতার লাগি? ইনো ফইল করাত আইছে নি, পড়ানিত আইছে তো। তুমার তো চউখ চাকা সারা গেল। তুমার ফুয়ারে মাস্টরে দুই বাড়ি মারছে। মারার বাদে তুমি গেছো গি ফুয়া লইয়া মাস্টরর গেছে, মাস্টররে মারাত। আর ফিরে যদি তুমার ফুয়ারে পড়ানিত লাগে, তে আরো যদি একদিন বাড়ি মারে, তে তুমি, তুমার বউ যাইবায় গি মাস্টররে মারাত। গতিকে মাস্টরে, অউ তুমার ফুয়া ইগুরে, অউ তো ইস্কুলো গেছে, আইছে। অউ বাবা পড়ো কইছে, অউ পড়লে পড়ছে, না পড়লে কিচ্ছু মাতিছে না। গতিকে আইজ তুমার ফুয়া বরবাদ অইগেছে। গতিকে মসজিদর মেসাব অকলে, ইস্কুলর শিক্ষক অকলে হুরুতারে মারলে গার্জিয়ান যাইতা নায় বিচার লইয়া। যে গার্জিয়ান গরম অইয়া যাইবো, মেসাবর গেছে অউক আর শিক্ষকর গেছে অউক, এ হুরুতা বেকার। তুমার হুরুতারে তো অখন আর হে পড়াইতো নায়। অউ বাবা পড়ো কইবো, পড়লে পড়লো, না পড়লে বার অইয়া আইবো। তুমার পড়াইতে অইলে এগুতো মারা লাগবো। আর তুমি কুন আখলে মাস্টরর গেছে কুদাম করি গেলায়, দেখছো নি আজকে তুমার ফুয়ায় নাম লেখা যায় না কইছো। ইতা জীবনে করিও না, জীবনে ইতা করিও না। যদি দেখো মাস্টরে হুরুতারে মারি দিছে, আইয়া তুমারে কইন, তুমি কইও মারউক, পড়া পারছত না মারছে। গতিকে আমরা আগে আগে পড়ছি, আমরার বাপ অকলে কইছইন, মাস্টর অকলরে, মেসাব অকলরে, বুলে, "অউ দিছি তুমার গেছে মাংস রাখিয়া, আর হাড্ডি বাড়িত দিও।" বাড়িত দিও। আর এখান মাত হুনো, কুনুদিন কুনু শিক্ষক অকলে তার ছাত্ররে কুনু ইচ্ছা করি মারতো নায়। তুমার আমার জন্ম দিয়া ইতারে জন্ম দিছি, আর এরা ইতারে মানুষ বানাইতো। তুমার আমার যতখান মায়া, এর চেয়ে ডাবল মায়া থাকে এই ছাত্রর লাগি। পাঠশালা ইস্কুলর এক মাস্টরর ছাত্রর লাগি এত বেশি মায়া থাকে। তুমি আস্তা দিনে তারে একবার পাইবায়, বিয়ানে বাড়ি যাইবায় গিয়া, তুমি রাইতে পাইবায় ঘুমো। অউ তো শেষ, একবার দেখবায়। আর অউ মাস্টরে হুরুতাগুরে অউ ডেইলি 7-8 ঘন্টা দেখে। 4-5 বছর কন্টিনিউ দেখবো। গতিকে তারার আলাদা মায়া তার ছাত্রর লাগি। কুনুদিন ইচ্ছাকৃত কুনু মাস্টরে কুনু ছাত্ররে মারতো নায়। মারতো না, মারতো না। তারা ইতা খুব মায়া ছাত্রর লাগি। দেখছো নি প্রায় ইস্কুলো মাস্টর বদলিবার সময় দেখছো নি ছাত্র যেনে কান্দা লাগাইন, যাইতে দিন না। মাস্টর লইও কান্দইন দেখছি। তুমার মারাত্মক ভুল অইগেছে গিয়া তুমার মাস্টররে গিয়া কুদানি। তুমার একমাত্র অইলো গিয়া তুমি মাস্টররে গিয়া আতাইয়া দেও, মাফ চাও। বুলে, "স্যার, আমার একটা ভুল অইছে, আমি বুঝাইছি না। আর আমার হুরুতারে তুমি পড়াও।" বুঝছো নি? অউ দেখো, কথা ঠিক অইছে। অউ ভুলর কারণে তার ফুয়া করে পড়লো। ও চাচা, আমি তো হাছাউ বউত বড় ভুল কাম করিলিছি। আমার ফুয়ার মাইর দেখিয়া আমি যুদি অউ সময় মানে বরদাস্ত করিলিতাম, আর কইতাম যুদি আরো মারছইন নি, পড়াও, আরো বালা করছইন, আরো মারতা, কিন্তু আমি তো উল্টা কাম করিলিছি। ও, এরে, হুরুতারে যেগুতুকু মাস্টরে মারইন না, তে ইতা পড়া অইতো নায়, অতা ডরাইবা। এখন যেখান অইছে, ইখান তো আর পাইতাম না। অয়। এখন দুইওজনে একটা কাম করউক্কা রে বা। আমার তো করার মতো কাজ হুনলাম। এখন আপনারা দুইওজন আমার লগখানে চলউক্কা। আর মাস্টর যেলা খুশ অইন স্যার, আমি তানরে খুশ করতাম গিয়া। আচ্ছা, বুঝছইন নি? একটা ইয়াদ রাখিও, কুনুদিন মেসাব অকলে বা মাস্টরে বা যাইও না। মেসাব অকলে আর মাস্টরে কুনুদিন না। হুরুতারে ইচ্ছা করি মারতা নায়। মারতা নায়। তুমি তো, এরা তো মানুষ বানার। জি, জি। মানুষ বানার, আচ্ছা, ঠিক আছে। আচ্ছা, তুমিও কুটিমুটি হুরুতা যদি তুমার বাড়িত দুগু থাকইন, তে অগুন তো যদি দুগে চিল্লাইন তুমি মাথা থাকতো নায়। আর এরা পাঠশালা ইস্কুল 100-150 ছাত্র থাকইন, খালি চিল্লাইন তে কুটিমুটি তো। অতা তারা বরদাস্ত করতা। ফাঁকে ফাঁকে কিন্তু না মারলে ডরাইতা নায়। আও, ঠিক আছে। আও, একটা ভুল অইগেছে, আও। আও, গিয়া, আও, মাস্টার ভাই, ইস্কুল সব ছুটি অইছে না? না, পাইমু, যাও। আও, আও। পাইমু নি আমার মাস্টার? ও, হউন মাস্টার সাব। ও, আইতরা মাস্টার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি? জি, অইছে। অউ মাস্টার সাব আইছইন। ও স্যার, পাক্কা কয়দিন আগে অউ আমার ছেলে অগুরে থুড়া বাড়ি দুইটা মনো মারিলাইছলা, আপনার লগে আইয়া পাক্কা উচ্চ বাচ্চ মাতিলাইছি, বুঝছইন নি? এখন নিজর ই মাফ চাওয়ার আপনার ই ভাষা আমার কাছে নাই, তার কারণে ভুল তো মানুষ মাত্রই অয়। আর আপনে অখান তো আল্লার ওয়াস্তে বাদ দিতা রে বা। আর আমি বুঝছি না, মানে আবেগিক অইয়া আমার ফুয়ারে ইটা করা আমার পক্ষে ঠিক অইছে না কিন্তু, কারণ মাস্টর মেসাব অকলে যুদি শাসন করইন না হুরুতারে কিছু, হুরুতায় পড়া শিখতো না। আমার মাথাত ইগু আইছে না, আমি আপনার লগে আইয়া বাদ বালা মাতিলাইছি। আল্লার ওয়াস্তে আপনে আমারে মাফ করউক্কা। ও মাস্টার সাব, ইটা তো মানুষর তো ভুল অয়, বুঝছে না হে। জি, জি। বুঝছইন না নি? আর আল্লার ওয়াস্তে মাফ করিলা। আচ্ছা, অইবো। হুনো কুয়া, আসলে মানুষ ইগু আমরার একটু ইয়ং মানুষ না নি বা। আর ফুয়ারে মারার কারণে মানে হঠাৎ বুঝ পাইছে না। আমার মাথা ইচ্ছে কেন, ইয়ার কাম করউক। জি না, জি না, আমার মনো কিচ্ছু নাই, আমি তানে খারাপ পাইছি না, খারাপ পাইতাম কিতা লাগি? জি, ও ভাই, আও, আকুয়া। মাতিছি, বুঝাইছি, আপনে খারাপ পাইছইন না, আপনে বরদাস্ত করিলিছইন। তান হুরুতায় গিয়া এখন আইজ প্রায় বাক্কা 2-2.5 বছর অই গেছে পড়ে, আমার নাম লেখা জানে না। অউ তাইন জিকাইলা, হুরুতা ঘুরিয়া কইলা, "আমি তো ইস্কুলো যাই আই, মাস্টারে আমারে পড়া কইয়া দেইন, আর তো আমি পারি না তো আই অই।" অউ এখন বুঝ পাইছি, আমি তারে বুঝাইছি, বলে, "মাস্টারে শাসন করইন না, তো জীবনে হুরুতা মানুষ বনতো নায়।" বুঝ পাইছি আমি তো গুছা নাই, কিন্তু তুমি হুরুতারে শাসন করতা না। আপনে আপনার ওই মনো করিয়া, যেলা মনো করিয়া না। আইজ থাকি অউ বাচ্চাটারে শাসন করবা। তুমি করলে আপনে মাংস রাখি হাড্ডি বাইর দিবা। বাচ্চাটারে আপনে মানুষ বানাউক্কা। আপনেও কইতরা, তাইনও আইয়া কইতরা। এখন পড়াইতে অইলে আমি একটু শাসন করতে লাগবো। শাসন করতে লাগিয়া যুদি এখন তাইন আইয়া কইলিতরা, 2 দিন বাদে যুদি তান বউ যুদি আই, শাসন করার সময় যুদি তান বউ যুদি আইন, তে মান ইজ্জতর ব্যাপার আছে না নি আমার ইনো? অখান আছা। কিতা রে বউ? জি না, জি না। আপনে আমার বাড়িত থাকি, আমার ফ্যামিলিত থাকি, না আমার ভাই আইবো, না আমার বউ আইবো, কেউ স্যারর লগে কুনু মাত মাততা না। স্যারর যেলা মানে আচ্ছা। পড়ানি লাগে, পড়া। এখন দেখইন, তাকে নাম লেখা যায় না। নাম লেখা জানে না। ও হিদিন জিও করার বাদ থাকিয়া আমি আর তারে আর শাসন করাত গেছি না, আমি তারে আঙ্গুল দি টুকিও মারি না, তারে যেখান পারের ওখান পড়ের হে তার। আর আমি আর ইনো তারে জিও করাত যাই না। আর ইলা করবা না। আর ও আমরা আছি। ও বেটায় তো কইছে না, তার হুয়ার হাড্ডি গুড়াইতা, মাংস রাখিতে। তো বাচ্চাটারে পড়াউক্কা। আপনারা অইলে এলপি স্কুলর মাস্টার। আপনারা যেটা হুরুতারে যদি অন্তত মানুষ বানাইয়া দেইন না, তে ইতা বড় বড় স্কুলো গিয়া পড়তা পারতো না, ফাইভো সিক্সো মেট্রিকো গিয়া পড়তা পারতো না। আপনারা তো অন্তত কিন্তু গড়িয়া দিতা। গতিকে আপনে গড়িয়া উঠাইবা। আর তাইন যেখান করছইন, তান 2-1 বছর করে গেছে গি, বুঝ পাইছি। আর আগামী থাকি তাইন পড়াইবা। মাফ চাও, মাফ চাও। আর আপনে মনো কিচ্ছু আনবা না। আমি মনো কিচ্ছু আনি না, আমার ভিতরে কিচ্ছু নাই। আরে রে, কুনুদিন শিক্ষক অকলর বাড়ি কুনুদিন কুদিয়া আর জীবনেও না। বুঝছো নি? যাও নি? না, এও বুঝছে ইখান এখন। এও বুঝছে। এরা অইলা গিয়া শিক্ষার মেরুদণ্ড। যাও নি? এরা আমরার বাচ্চাইন্তরে গড়িয়া উঠেন, গড়িয়া। তুমারে আমি মনো কইছি না নি? তুমি তিনটা হুরুতা বাড়িত থাকো না চিল্লাইন, তুমার মগজে যাত নায়। আর এরা ডেইলি 100-150টা হুরুতা চিল্লানি খালি মাথাত জারের। এরা মাথাত জারের। জারের, এরা মাথায়। বুঝছো নি কথা? জি, জি। ও, এরা অত জারিয়া তুমার হুরুতারে মানুষ বানাইতরা। আমি আমরার সব ভিউয়ার্সর উদ্দেশ্যে একটা কথা কইতাম চাইয়ার, যদি ইলা কুনু হুরুতা মসজিদো পড়াত বা স্কুলো পড়াত, যদি শিক্ষক অকলে যদি এক দুইটা মারইনও, আপনারা আমার লাখান ই ভুল করবা না। ইলা রাগ করিয়া শিক্ষকর বা উস্তাদর গেছে হুরুতারে লইয়া আইয়া শিক্ষকরে কটু কথা কইবা না। কারণ এলপি স্কুল থাকি, গ্রাসরুট লেভেল থাকি যদি হুরুতা বালা করি শিক্ষকে শিক্ষা না দেইন, তে আগেদি গিয়া হে সফল অইতো পারতো না। যার কারণে শিক্ষার মেরুদণ্ড অইলো গিয়া একদম ক্লাস 1, নার্সারির থাকি। যার কারণে আপনারা আমার লাখান ই ভুলখান আর করবা না। ভিউয়ার্স, মাত অইছে গিয়া অখান, শিক্ষক অকলে কুনু সময়ও কুনু বাচ্চারে ইচ্ছা করি মারতা নায়। গতিকে আমরা ইলা যদি আমরা কেউ করি থাকি, তে আমরা ইলা ভুল করতাম না। আর সবসময় শিক্ষক অকলর লগে দাম দিতাম। আপনে গুসা করবা না, হ্যাঁ? চলো, চলো, চলো। চলো। ভাই। বহুত বড় ভুল করছো রমজান, ইটা ভুল আর কুনু করিও না। না, আর জীবনেও না। হ্যাঁ? মাস্টার, গুসা করবা না। আর রমজানরে কইয়ার হুনো। এনতানোর যেলা বরদাস্ত, আর মক্তবর যে মেসাব অকলে পড়াইন হুরুতারে, এরার যে বরদাস্ত, এরা যদি আল্লায় যদি এরার বরদাস্ত দিতা না, তে সারা হুরুতা মারি ফালাই দিলা অনে। তুমি দেখি এক মক্তবো দেখিও, এক গাঁওত 70টা, 80টা, 150টা হুরুতারে দুই মেসাবে পড়াইন। খালি চেউ মেউ, চেউ মেউ করইন জানি। এরার গুসা নাই, আল্লায় এরার গুসা দিছে না। এরার গুসা থাকতো, সারা হুরুতা মারি ফালাই দিলা অনে। গতিকে এরা কুনু সময় মক্তবর মেসাবে যদি মারি দেইন, বা স্কুলর মাস্টারে মারি দেইন, গুসা করি না, গুসা করি না। জি না, জি না, জি না। আল্লাহ, আর জীবনেও অইতো না। ফার্স্ট স্কুলর মাস্টার আর মক্তবর মেসাব অকলর গুসা থাকলে, হুরুতা গুতা বালা অইলে, হাগুই মারি দিলে বেরিয়া। চলো। আমরা এক দুইটা রাখতাম পারি না। ও, চলো। আও।